早晨，咁多位係咪好驚呢？見到我攞住個吉他，冇錯，今日就係要唱一首歌俾大家聽。咁其實本身唔係想唱歌俾大家聽嘅，本身呢條片呢係想拍其他話題嘅。咁因為最近發生咗啲事，個心情影響咗個心情，就驚拍出嚟條片唔好笑。咁嗰條片下次先拍啦。咁依家就拍條片唱歌，就唱一首歌係林一峰嘅《The Best Is Yet To Come》。The best is yet to come。咁樣讀就讀得好喎，但係一唱呢，就 The best is yet to come。咁點解會唱呢首歌呢？咁有次我同阿豆腐就上網喺度彈吉他啦，我彈佢唱啦，跟住我話：咦，有冇聽過呢首歌啊？叫佢話冇喎，跟住我就彈唱俾佢聽啦，跟住佢話我唱歌好聽咗喎。我覺得係佢嘅耳仔有問題咗咯。嗱，依家我唱呢首歌係因為凍豆腐話唱得好聽嘅，係凍豆腐要令你哋隻耳仔受到損害。唱歌你就唱歌啦，講咁多廢話。好，送俾大家林一峰嘅《The Best Is Yet To Come》，應該讀得啱啩。永遠有一個吻未上，有些燭光未燃亮，若愛太苦要落糖，吉他斷線亦無恙。To hurt someone, to kiss someone, the best is yet to come。若要錯失永不能守，得到也不代表長久。假使快樂有盡頭，痛苦也未會不朽。寂寞半點，假如不能承受，這生命注定過得不易，笑與淚亦有時候。Someone, to kiss someone, the best is yet to come。若你說不再聽情歌，不想再經歷這漩渦，假使抱住你拳頭，到底也沒法牽手，就是為了追求一時平靜，將感情隔離半點感動都扼殺，沒法承受。永遠有不妥協傷口，有些憾事不放手。若你太刻意淡忘，越會修不補缺口。頂，依家先唱錯。Why don't you just hurt someone, just kiss someone, the best is yet to come。最好的尚未來臨。對唔住，吉他阿 Sir， 我彈得太差啦，我不配做你嘅學生。同埋唔好意思啊，應該都有好多懶音嘅，對唔住，我唔想嘅。我的健康人生，健康人生大致分為兩大類，一呢啲課室都係男神。二人生。要有健康人生，並唔係得個講字㗎。